পাইলট ভাই, দেখউক্কা, ঘুরাইরাও। ও বাবারে। ওয়াহ, ওয়াহ, মাশাআল্লাহ, মাশাআল্লাহ। ও দেখো, আমার ড্রাইভার ভাই দেখো, ঠিক আছে ভাই, সালাম দেও ভাই। দোয়া করবা ভাইর লাগি, ভাইর বেশি বেশি ট্রিপ অইতো। সকল আউক্কা সরাত ভাই, ভাইর লগে যোগাযোগ করার ব্যবস্থা আছে নি? ভাই, আপনার নাম্বার দিবা, বুঝছইন নি? আসসালামু আলাইকুম, welcome to Sylheti অনলাইন থেকে আছি আমি মোহাম্মদ সেজিম। প্রিয় ভিউয়ার্স, আমরা আছি আজকে মৌলভীবাজার পানি উন্নয়ন বোর্ড, মৌলভীবাজার মনু নদী। আমরা আজকে এখানে প্রাকৃতিক মৌলভীবাজার সদরের প্রাকৃতিক সৌন্দর্য, সুইচ গেট সামনে আছে, আপনারা দেখানোর চেষ্টা করবো। প্রিয় ভিউয়ার, মানুষ আইছইন বেড়ানিত, এখানে সামনে আছে, ব্রিজ আছে, এখানে ব্রিজের নিচে দি প্রচুর পানি যায়, আর ওখানে ওবায়দি পানি আটকানি হয় আর কি। যে ব্রিজ আছে, ব্রিজের যে সৌন্দর্য আছে, ওখানে দেখবা সামনে গেলে বহুত মানুষ আছইন আরো, এখানে বহুত পর্যটক অকল আছইন, দেখবার লাগি আইছইন। বহুত মানুষ আছইন, সামনে গেলে দেখতা পারবা আপনারা। আমার লগে আছইন আরক ভিউয়ার্স, সৈয়দ জাহাঙ্গীর ভাই। ওই দেখউক্কা, আইছে এখন ব্রিজও। ও দেখো, কত সুন্দর ব্রিজ। ও নদী আছে এখানে মাঝে। দেখউক্কা, কত ভাইয়াইন আইছইন এখানে বেড়াইতা, সাইকেল লইয়া। এখানে আর একটা পার্ক আছে ভিতরে, আমরা যাইমু সামনে। আস্তে আস্তে দেখানোর চেষ্টা করমু সব কিছু, সব কিছু আস্তে আস্তে দেখাইবার চেষ্টা করমু। ও আছইন আমার এক ভাই, ভাইরে মাতাইমু এখন। ভাই, আসসালামু আলাইকুম। ভাই, কেন কিতা দেখরা আপনি? মন ভালো হওয়ার মতো জায়গা, কত সুন্দর পরিবেশ। মাঝে মাঝে আই কেন? সুন্দর পাখি আছে দেখা যায়। একটা লেক আছে, লেকের মাঝে যা বই, খুব ভালো লাগে। সুন্দর একটা জায়গা। আচ্ছা, আচ্ছা। ঠিক আছে ভাই, ধন্যবাদ। দেখউক্কা, এখানো আছইন, বাক্কা মানুষ আছইন। ওই দেখো, কত মানুষ আইছইন এখানো দেখাত, কত সুন্দর এরিয়া। ও দেখো, একটা নদী আছে, যে সুন্দর নদী, দেখরা নি? তো সূর্য দেখা যার, দেখরা নি? দেখউক্কা, আরো অনেক সুন্দর জায়গা আছে দেখার মতো এখানো। আপনারা লগে থাকউক্কা, প্রিয় ভিউয়ার্স, দেখবা, সব দেখবা, লগে থাকউক্কা। ও তো কত সুন্দর সুন্দর পাখি অকল বইছইন। হ্যাঁ। দেখউক্কা আপনারা, কত সুন্দর ভিউ এখানোর মাঝে, কত সুন্দর লাগের, ভালা লাগের, দেখার মতো পরিবেশ। ও দেখরা নি ভাই, viewers, hello viewers, ও দেখউক্কা, ও দেখো পাথর আছে ওখানোর মাঝে, নিচের মাঝে পাথর, বাক্কা মানুষ গিয়া বইছইন ওখানো, কত সুন্দর জায়গা। ফুল ব্রিজ দেখউক্কা। এখানো আর ও দেখো কত মানুষ আইছইন দেখতা, কত মানুষ আইছইন দেখতা, ঘুরানিত আইছইন, দেখউক্কা। পর্যটক অকল, কত পর্যটক অকল আইছইন। গাছ গাছালি, বিভিন্ন সৌন্দর্য, বিভিন্ন সুন্দর দেখার মতো কিছু জায়গা আছে এখানো। আরো সামনে যাইরাম, ওখানো একটা পার্ক আছে ওখানো, ওইও ড্রিমস শিশু পার্ক, সামনে দেখাইমু আপনারারে এটা। ওই দেখউক্কা, ও দেখউক্কা পানির যে স্রোত দেখউক্কা। সুইচ গেট যেটা আর কি, যেটা পানি আটকাইলে আর কি পানি বন্ধ অই যাইবো। ও দেখো, পানি প্রেশার বন্ধ অইবো। এখন পানি ছাইড়া দেওয়া অইছে, খুব স্পিডে যার পানি। তো আমার সৈয়দ জাহাঙ্গীর ভাই, মাওলানা সৈয়দ জাহাঙ্গীর ভাই। ওয়াও, যে নাইস প্লেস, তো সুন্দর ভাই। সামনে আরো লেক আছে একটা, দেখাইমু, লগে থাকউক্কা। আমরা আইছি, জাহাঙ্গীর ভাই, আমি, আমরার সিলেটি অনলাইন চ্যানেলের যে আমরার একটা গাড়ি আছে, আমরা গাড়ি দিয়া আইছি আর কি। ও দেখউক্কা, আমরার চ্যানেলের গাড়ি, সিলেটি অনলাইন। তার অসুবিধা নাই, ইনশাল্লাহ সব লগে থাকউক্কা। ওখানো ড্রিম শিশু পার্ক আছে, মনু ব্যারেজ, মৌলভীবাজার। আপনারারে দেখানির চেষ্টা করমু, আপনারা লগে থাকউক্কা। ও দেখউক্কা। ও দেখউক্কা, এখানো আছে ড্রিমস ক্যাফে, চটপটি, ফুচকা, ice cream, ফাস্টফুডের দোকান। ও দেখউক্কা, আমরা আছি ড্রিমস পার্ক। সামনে লেক আছে, দেখাবার চেষ্টা করমু। আরো বিভিন্ন সৌন্দর্য আছে, দেখউক্কা আপনারা, লগে থাকউক্কা। গার্ডেন, কত সুন্দর একটা গার্ডেন করছইন ইখানোর মাঝে। বহুত মানুষ আছইন ইখানো। বাচ্চাইন্তর খেলাধুলার জিনিসও আছে, দোলনা। দুলনা, দুলনা নি। দুলনার মাঝে দুলনা। আমিনুল ভাই লেখছইন, "আসসালামু আলাইকুম এভরিওয়ান।" ওয়ালাইকুম আসসালাম আমিনুল ভাই। জুয়েল ভাই লেখছইন, "মাশাআল্লাহ, মাশাআল্লাহ।" আর ভাই লেখছইন, "যে সুন্দর জায়গা।" খুব ভালা লাগের, আমিনুল ভাই লেখছইন। আরো অনেক ভাইয়ে কমেন্ট করছইন, সকলর উত্তর দিতাম না, দুঃখিত। আপনারা লগে থাকউক্কা, দেখউক্কা। আমি ঘুরে ঘুরে দেখাইরাম। এখানো একটা লেক আছে, যাইমু আমি লেকের পারো আবার। সরোয়ার ভাই আছইন, আসসালামু আলাইকুম ভাই। ড্রিম শিশু পার্ক। মৌলভীবাজারের প্রাকৃতিক সৌন্দর্য। তো আমরার লগে এক ভাই আইছলা, তাইন আইয়া দুলনা চড়রা, দেখউক্কা। ফুরুত্তাম কি দেখউক্কা ভাই, ভাই ফুরুত্তাম কি দেখউক্কা। ভাই, কিতা কররা ইখানো? ইটা দুলনা নি না কিতা আর কিচ্ছু? ঠিক আছে ভাই, মাশাআল্লাহ, মাশাআল্লাহ। ও দেখউক্কা, ইখানো বাচ্চাইন্তর আইটেম, মাশাআল্লাহ, মাশাআল্লাহ, অনেক সুন্দর। জি, লেক দেখাইমু ইনশাআল্লাহ। আরো স্পট আছে, আমি দেখাই, আপনারা লগে থাকউক্কা। Very nice. আর ভাই লেখছইন, SMS shop Sylhet, very nice, beautiful. Abdullah রহমান ভাই লেখছইন, মাতউক্কা, মাতউক্কা। ভাই, আসসালামু আলাইকুম ভাই। আমরা সিলেটি অনলাইন চ্যানেল থাকি আছি। এখন আপনে কই থাকি আইছইন? আমি মৌলভীবাজার সদর থেকে বাসা আর কি। আমার হোম ডিস্ট্রিক্ট পাবনাতে। জি। পাবনা ডিস্ট্রিক্টে আমি এখানে প্রাইভেট জব করি আর কি। আর শুক্রবার ছুটির দিনে। জি, আপনে যে এই পার্কো আইছইন, কিলান লাগের ইখানো? আলহামদুলিল্লাহ, ভালো লাগছে, আমার বাচ্চাকে নিয়ে আসছি। হ্যাঁ, ঠিক আছে ভাই, ঘুরেন। আসসালামু আলাইকুম। আচ্ছা, অখন আমার অ্যাডমিন ভাই আছইন, সৈয়দ জাহাঙ্গীর ভাই, তাইন অখন কথার মাতবা আপনার লগে। আপনারা লগে থাকুন। আসসালামু আলাইকুম। আজকে আমরা আইছি মাথারাফন, এখানো একটা পার্ক আছে, ড্রিমস শিশু পার্ক। তো দেখাইমু এটার শিশু পার্কের সৌন্দর্য, আপনারা লগে থাকবা, দেখতে থাকুক্কা। আর আপনারা কে কোন থাকি দেখরা কমেন্ট করবা, কমেন্টের মাধ্যমে জানাইবা এবং আপনারা লাইক, শেয়ার দিবা এবং আমরার লগে থাকুক্কা। প্রিয় ভিউয়ার্স, দেখউক্কা, এখানো মাথারাফন এই যে মনু নদীর ব্রিজ করছইন, আমরা ব্রিজো আইছি, পানির ব্রিজো। আর এখানে সুন্দর একটা লেক করছে এবং এটা সুন্দর একটা গার্ডেন করছইন তারা, বাগান সহ এটা শিশু পার্ক। ওই শিশু পার্কর মাঝে এগুলো মানুষ আইয়া টিকিট করিয়া আমার ধন্যবাদ দেইরা কর্তৃপক্ষরে। এবং আমরা কিছু সৌন্দর্য আপনারারে দেখাইমু, আপনারা লগে থাকবা এবং শেয়ার করবা। আর শেয়ার করলে আরো একজন লগে একজনে দেখতে পারবা আপনারা শেয়ার করলে। আর আছি আমি লগে, জাহাঙ্গীর হোসেন, আপনারা লগে থাকুক্কা আর দেখতে থাকুক্কা প্রাকৃতিক সৌন্দর্য, মাথারাফনর ড্রিমল্যান্ড পার্কর সৌন্দর্য দেখতে থাকুক্কা। আসসালামু আলাইকুম ভাই, আপনার নাম কিতা? কোন চাই? আমার নাম জাহান। জাহান, আমরা এটা চ্যানেল থাকি আইছি, সিলেটি চ্যানেল থাকি। তো আপনার বাড়ি কোন জায়গাত ভাই? বাড়ি মৌলভীবাজার এই বাসা। জি আচ্ছা। আচ্ছা, তো ইনো কিতার লাগি আইছইন ইনো? আইছি বেড়ানিত, বাচ্চা, বউ, বাচ্চা সবরে লইয়া। ফ্যামিলি লইয়া আইছইন, শুক্রবারই দিন, এর লাগি। তো ভালা লাগে না কিতা কোন যে? আলহামদুলিল্লাহ, সুন্দর আছে। শহরের যানজটের ভিড়ের মাঝে মনে করেন ভালা একটা মনোরম পরিবেশ পাওয়া যায়, গ্রামীণ একটা পরিবেশ, খুব সুন্দর একটা বিনোদনের জায়গা এইগুলা। আগে এতটা ভালো আছিল না এই জায়গা, এখন মোটামুটি ইনশাল্লাহ সুন্দর হইছে, আলহামদুলিল্লাহ, ভালোই লাগে। ধন্যবাদ। আর আপনারা দেখবা এবং শেয়ার দিবা সিলেটি অনলাইনরে। ওকে, thank you. আসসালামু আলাইকুম। প্রিয় ভিউয়ার্স, ভাই সাক্ষাৎকার দিলাম, আমরা মৌলভীবাজারই বাড়ি। ভাইয়ে একটা সাক্ষাৎকার দিলা এবং কইলা, তাইনর মনর অনুভূতির কথা কইলা এবং অনুভূতি জানাইলা। আসলেও এখানো যে আজকে শুক্রবার দিন, ছুটির দিন, আর আমরা মৌলভীবাজারর এখানে যে কোনো একটা সুন্দর একটা স্পট নাই, ওই হিসাবে একটা পার্ক করা হইছে। এখানো পার্কর মানুষে আমরা ছুটির দিনে আইন, আইয়া এখানো একটা সময় কাটাইন এবং মনর মতন একটা জায়গাই মনে করি এই এলাকাত। খুবই সুন্দর, খুবই সুন্দর এখানো এটা এলাকাটা এবং মনোরম পরিবেশ, সুন্দর প্রাকৃতিক সৌন্দর্য এবং স্পিড বোট আছে এখানো, দেখবা আরো, দেখাইমু আরো অনেক সুন্দর সুন্দর জিনিস দেখাইমু। সাজিম ভাই, আউক্কা আপনে। জি, দেখাই, লেক দেখাইমু। আর সাজিম ভাই আছইন, ভাই কিতা করে আছইন নি বালা? মনু নদী কাটিয়া একটা খাল তো আনা হইছে, লেক করা হইছে। আর লেকের মাঝে switch gate lake দেখউক্কা, প্রাকৃতিক সৌন্দর্য দেখউক্কা। এখানে স্পিড বোট আছে, স্পিড বোট আছে, ড্রাম দিয়া বানানি হইছে একটা রাস্তা, দেখছইন নি? ও, কি আর বলে? আর ওইখান থেকে স্পিড বোট আছে, তারা এনা অনেক সময় আইয়া রেসিং করে। দেখউক্কা, লেকর যে সৌন্দর্য। এখানে অনেক সময় মনে হয় বিভিন্ন প্রজাতির পাখিও হলায়, পাখির কিতা দেখলাম। আর দেখউক্কা, ওই দেখো, কত বড় লেক, কত সুন্দর, কত বড়। মাশাআল্লাহ, আল্লাহু আকবার। দেখউক্কা, আর আকাশর সৌন্দর্য আজকে দেখউক্কা, আমি আকাশ দেখাই আপনারারে। মাশাআল্লাহ, কত সুন্দর আসমান আল্লাহ সৃষ্টি করছইন, দেখউক্কা। আল্লাহর নিয়ামত আমরা অনেক সময় বুঝি না। আল্লাহ পাকে আমরারে সৃষ্টি করছইন এই পৃথিবীতে। যদি আমরা চিন্তা ভাবনা করতাম, তাইলে হয়তো আমরা অনেক কিছুই আমরা অনুভব করতাম পারলাম না। আসলে আসমান আর জমিন আর মাটি আর পানির মাঝে দেখউক্কা কত সুন্দর একটা পরিবেশ। ওই যে লেকটা দেখরা আপনারা, লেকটা কত সুন্দর। এই লেকর মাঝে বিভিন্ন মানুষ অকল আইন, আইয়া স্পিড বোট চালাইন, চালাইয়া তারা একটু এনজয় করইন। আর এনে অনেক সময় অনেক আইন, ফ্রেন্ড বন্ধু অকল আইন, আইয়া তারা সময় কাটাইন এবং তারা একটা অনুভূতি ফিল করইন এখানো আইলে। আর আমিনু চৌধুরী ভাই, আল্লাহু আকবার, জাযাকাল্লাহ খাইরান। আমিনু চৌধুরী ভাই, মাহবুবুর রহমান ভাই দেখরা, আর কমেন্ট আইলে ইনশাআল্লাহ কমেন্টের উত্তর দিমু, আর আপনারারে দেখাই। Everyone please share কইছইন, সিলেটি অনলাইন থাকি কইছে, ইনশাআল্লাহ আপনারা শেয়ার করউক্কা, আর লগে থাকউক্কা, আর দেখতে থাকউক্কা। আপনারার যদি ভালা লাগে, তে আমরা সার্থক মনে করমু। আর ওই দেখউক্কা, এখান থাকি দেখউক্কা সিঁড়ি করা হইছে, একটা ফাঁকা ছোটো মোটো একটা সিঁড়ি করা হইছে। এই সিঁড়িটা আস্তে আস্তে গেছে। না, না, স্পিড বোট ছাড়বো, স্যার, আবার ছাড়বানি ভাই, স্পিড বোট এটা। স্পিড বোট দেখান দরকার, স্যার। ও ভাই, ও ভাই। ওটা আনুক্কা, আপনি যাউক্কা ভাই, আপনি উঠি আইউক্কা, আপনি উঠি আইউ না, উঠি আমি দেখাইমু নে। আর একটু জুম করি দেখাই। ও, স্পিড বোট ভাই, জুম করলে ফাটি দিবো। ফাটি দিবো নি? তাহলে ও, স্পিড ভাই, ও, স্পিড বোট ভাই। আইবা ইনশাল্লাহ ভাই, আইবা। ও, স্পিড বোট ওয়ালা ভাই, হ্যালো। আইবা ইনশাল্লাহ। মোস্তফা উদ্দিন কইছে, মাশাআল্লাহ, জাযাকাল্লাহ খাইরান। মোস্তফা উদ্দিন ভাই, আপনার লগে থাকার লাগি ইনশাল্লাহ। আর আচ্ছা, আমি দেখাই আরো ঘুরিয়া ঘুরিয়া। দেখাই, আমরার এক ভাই আছইন লগে, তাইন ভাই, আপনার নাম কিতা ভাই? একটু কইন চাইন। সাইফুর রহমান। বাড়ি কুনানো? আমার বাড়ি শেরপুর। দেশে থাকইন না বিদেশ থাকইন? আমি আসলে দেশেও থাকি। দেশেই থাকইন না? আমি ইনো আই খুব ভালা লাগে, সুইচ গেট আমার পরিচিত একটা জায়গা। জি। ব্রিজো বই, ইনো লেকো বই, মন খারাপ থাকলে ইনো আইলে ভালা লাগে ভাই। তো ইনো আওয়ার মূল উদ্দেশ্যটা কিতা আপনার, কইবা নি? কিন্তু বিনোদনর লাগি আই, মনটা ভালা লাগার লাগি আই। একটা প্রাকৃতিক সৌন্দর্যের মাঝে নিজের মানে ভালা লাগা একটা অনুভূতি করি। অনুভূতি। অনেক সুন্দর সুন্দর পাখি আছে, পরিবেশটা সুন্দর, ভালা লাগে। কপল কপলিও আছে। আচ্ছা। সজীব ভাই, আপনে কিছু মাতবা নি? দেখি, একটা বট গাছ, অনেক পুরাতন একটা বট গাছ, বট গাছর মাঝে এখানে একটা করা অইছে সিঁড়ি, এটা দেখার মতনই জিনিস। আরও দেখাইমু, আপনে লগে থাকউক্কা আপনারা। অনেক সুন্দর জাগা, আসলে মাথাকান্দি যে এত সুন্দর জাগা, আসলে আমি আগে জানতাম না। আর আসলে ইনো আর কোনোদিন আমি আইছিও না, অনো আইছি, বেড়াইতে আইছিলাম, বেড়াইতে দেখি কিন্তু ভিতরে আইছি না, ঢুকছি না। আজকে কিন্তু আওয়ার পরে আসলে খুবই এটা ভালা লাগের। এবং আপনারারে যে দেখাইরাম, এই দেখানিটা আমার কাছে ভালা লাগের। নির্মল পরিবেশ আর এবং আসমানর যে আবছায়া যেটা আমি দেখাইরাম, অনেক সুন্দর লাগে আসলে। আসলে আমরার দেশ আসলে অনেক সুন্দর। মানুষে অনেক সময় কয় দেশ বিদেশ সুন্দর, আসলে আমি মনে করি বাংলাদেশই অনেক সৌন্দর্য জিনিস। দেখউক্কা, আকাশ দেখউক্কা, আসমান দেখউক্কা, আমি দেখাইরাম, আসমানটা দেখউক্কা, কিতা সুন্দর একটা শিল্পীর যেমন কল্পনার দিয়ে, শিল্পীয়ে যে কল্পনা করিয়া যে ছবি আঁকইন, এই কল্পনার ছবির আঁচড় যেমন এখানে লাগছে। আর ওই দেখউক্কা আরো, আর বাচ্চাইন্তর অকলর বিভিন্ন রাইড অকল আছে, রাইড অকল দেখাই, ফুলর গাছ অকল আছে, সারি সারি ফুলর বাগান আছে এবং ফলরও গাছও আছে এখানো। আপনারা চাইলে দেখউক্কা, এখানো শিশু ওই যে ভাই আইছইন, তাইন আপনার লগেও আছইন, আর দেখাইরাম। আর অনো আছে না দোলনা, ইনশাল্লাহ দেখাইমু দোলনা আপনারারে। আর অনো তারার লগে কিছু মাতার চেষ্টা করমু। সজীব ভাইয়ে ছোট বাচ্চাইন্তর অখন তাইন পার কইয়া, তাইন ছোট বাচ্চা অই গেছে, তাইন অখন চলরা। ভাই, কিতা, কেমন লাগে? ভালা লাগে নি ভাই আপনার? আচ্ছা, আচ্ছা, আচ্ছা। জি, জি। পার্কর মধ্যে ম্যানেজিং ডিরেক্টর আছইন, ভাইর লগে সাক্ষাৎকার নিমু ইনশাল্লাহ। ভাইর সাক্ষাৎকার নিলে ভাইর কাছে বুঝতা পারবা আপনারা এখানো কিতা। আসসালামু আলাইকুম। ভাই, আছইন নি ভালা? জি, আলহামদুলিল্লাহ, আছি ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা একটা চ্যানেল থাকি আইছি, আমরা লাইভ দেখাইরাম, আপনার পার্ক দেখাইরাম। আপনি এটা ম্যানেজিং ডিরেক্টর নি? জি, জি। আপনার নাম কাইন্ডলি কইবা, আর দেশ বিদেশের থাকি দেখরা, অনেক মানুষে দেখরা আপনারে। জি। মাতউক্কা তারার উদ্দেশ্যে। জি। আমার নাম মোহাম্মদ দেলোয়ার হোসেন। জি। আপনারা আসবেন, এখানে অনেক লোক আসে এবং অনেক দূর থেকে লোকজন আসে ইনশাল্লাহ। আর আমাদের সামনে অনেক গেমস আসতেছে, আগামী সপ্তাহে নেক্সট উইকে সব ফিলিং হয়ে যাবে। আর ছোট ছোট বাচ্চারা রাইড আপনি তো দেশে এস্টাবলিশ না বিদেশে আছলা আপনি? আমি দেশে আছলাম, আমার ছোট ভাই আছেন বিদেশে, উনিও আছেন এখানে। আচ্ছা, এটা করার মেইন উদ্দেশ্যটা কিতা, একটু কইবা নি আমরারে, দর্শকর উদ্দেশ্যে কিছু কইবা? হলো এখানে মৌলভীবাজার জেলায় কোনো এরকম পার্ক নাই, এই পার্কটা আমরা করতেছি এবং এখানে বহুত সামনে আমরা চিড়িয়াখানা করবো, ওইদিকে ওপাশে হরিণ টরিণ থাকবে, বিনোদনের লাগি। বিনোদনের জন্য। বুঝছি, বুঝছি। থাকবে। আর এখানে মৌলভীবাজার কোনো বিনোদনের পার্ক এরকম নাই। বুঝছি। তো এখানে আপনারা এখানে আইলে আপনার টিকিট করা লাগে নি? জি, জি, জি। শিশুদের কত আর বড় মানুষের কত? সবার জন্য 25 টাকা, শিশু বলতে 2 বছরের নিচে বাচ্চাদের টিকিট নেওয়া হয় না, আর প্রতিবন্ধীদের জন্য ফ্রি। বুঝতাম, এটা সদকার কাম করছইন। প্রতিবন্ধী যারা, এরার কোনো টেকা আপনারা লইন না, এটা সওয়াবর কাজ এবং তারা পার্ক দেখাইলা, নায় নি? তেউ লগে আছইন তো ভাই, ধন্যবাদ আপনারে, আরো দেখাইমু। ক্যান্টিন আছে, খাবার ব্যবস্থা আছে, ইনশাল্লাহ লগে থাকউক্কা। আর আপনারা দেখাইমু আস্তে করি আপনারার, আর এবং আপনারা এখানে আইতে চাইলে আপনারা কোনো যোগাযোগ করার কোনো ব্যবস্থা আছে নি? বা ফোন নম্বর যদি থাকে, ইনশাল্লাহ আমি 01713011649। ও নম্বরে যোগাযোগ করলে আপনারা লগে। 01711285366। ধন্যবাদ ভাই। আল্লাহ। ড্রিমস শিশু পার্ক। পার্কের নাম ড্রিমস? শিশু পার্ক। ধন্যবাদ ভাই। ওকে। Sluice gate, Moulvibazar. ইনশাআল্লাহ। আজকে দেখাই আপনি ঘুরে ঘুরিয়া। এটা তো অনেক সময় ছিড়ার তো কোনো সম্ভাবনা নাই মনে হয়। না, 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 না। দেখউক্কা, ওই দেখইন। পার্ক দেখাইলাম, পার্কের ভিতর, বাইরে আরো বিভিন্ন সৌন্দর্য রয়েছে, স্পিড বোট যে এরিয়াত আছে, হবায় যাইমু আমরা, আমরা দেখার চেষ্টা করবো। আরো বহুত কাপল কাপল আছইন এখানে, দেখবা আপনি, দেখাইলাম আপনারা লগে থাকউক্কা। ও দেখউক্কা, এটা আসলে কের গাছ চিনরাম না, আসলে খুব সুন্দর ফল, খুব সুন্দর ফল, দেখউক্কা কত সুন্দর ফল। আল্লাহর দুনিয়াত যে কততা বানাইছইন আল্লাহ, মাশাআল্লাহ, অত নাইস লাগের, দেখউক্কা কত সুন্দর। ওই দেখো কত মানুষ, তারা হবায় ওই অমদি স্পিড বোট চড়াইলা তারা। ও তো কত নাইস ভিউ, কত সুন্দর এরিয়া। যত বিকাল হয়, অত মানুষ বাড়রা। ওদিকে দেখাইছি না আপনারা, দেখাইবার চেষ্টা করবো, লগে থাকউক্কা। আমরা যাইরাম স্পিড বোটের দিকে, চিন্তাধারা করলাম দেখি আমরা নি চড়তাম পারি। স্পিড বোট দেখাইলিমু আপনারারে। মোস্তফা উদ্দিন, আলহামদুলিল্লাহ। ধন্যবাদ ভাই। আমিনুল ভাই, মাশাআল্লাহ। জাহাঙ্গীর ভাইরে ধন্যবাদ আমার এলাকা পরিদর্শন করে দেখানোর জন্য। জাহাঙ্গীর আলম মুবাশির ভাই, হ্যালো। ও স্পিডবোটর ড্রাইভার কই ভাই? আইবা নি তাইন ঘুরাইয়া? বেশি লেট অইবো নি? ও দেখরা লেকের পারে স্পিডবোট, আরক ভাই গোসল পাররা ঠান্ডার মাঝে। ইয়া আল্লাহ, অত ঠান্ডা সন্ধ্যার সময়। ও ভাই, কিতা করইন ইকানো আপনে? ও, গোসল পারছইন না কিতা? দেখি চাও চাইন। গরম লাগের নি গোসল পারছইন যে? বেশি নি ভাই? শরীলে কাঁপের না আপনার? হ্যাঁ? ইয়াতে, অখন না পারলে কিতা অইলো নি ভাই? ও, ধান কাটিয়া আইছইন নি? মাশাআল্লাহ, মাশাআল্লাহ। ও তো আমার স্পিডবোটর ভাই আইরা। দেখউক্কা, আপনারা লগে আউক্কা, দেখউক্কা। ইয়া, কত সুন্দর পানি ছিতরা আইরা। ইয়া, মাশাআল্লাহ। মাশাআল্লাহ। একটু আগে আমরার ডিরেক্টর ভাই কইছলা, ও ড্রিম শিশু পার্কের ডিরেক্টর ভাই দেখা কইছলা যে ও দেখউক্কা স্পিডবোট তাইন ওখানে আছে। আমরা উঠার চেষ্টা করবো, আমার ড্রাইভার ভাই। ভাই, ভালা আছইন নি? আছেন। অখন আমরা স্পিডবোটো উঠছি, দেখা যাউক, আমরা ঘুরাইয়া সামনে দেখাইবার চেষ্টা করবো। এখন তো খালি ডাট করে আইলাম। সিলেটি অনলাইন চ্যানেল দিয়েছি। এবার এখন, ও দেখো, আমরা উঠছি ওটার উপরে। ভাই, সাক্ষাৎকার নেউক্কা, আমার পাইলট ভাই সাক্ষাৎকার নেউক্কা। জি। ভাইর নাম কিতা দিবা? ভাইর নাম কিতা এখন চাইন? আমার নাম রতিকান্ত দাস। জি? রতি। রতি। দেশের বাড়ি কোন? দেশের বাড়ি কোন আপনার? দেশের বাড়ি হবিগঞ্জ, বানিয়াচং থানা। আলহামদুলিল্লাহ। বানিয়াচং, কেন ওইটা কেমন ডেইলি চলাচল হয় কেন? আমরা রিসোর্টে ট্রিপ মারি। জি? রিসোর্ট নাকি? রাঙ্গাউটি রিসোর্টে ট্রিপ মারি। রাঙ্গাউটি বুঝছো? রাঙ্গাউটি রিসোর্টে ট্রিপ মারেন নি আপনারা? রিসোর্টের গেস্ট নিয়া আইছি, এখানে sluice gate Manu bridge দেখার জন্য তারা নামছে। জি, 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 জি। বুঝছি। তারা দেখে আইলে তারপরে আবার রিসোর্টে নিয়ে যাবে। হো, হো। চালাইবা নি একটু? আমরা এই বিষয়ে কোনো সিস্টেম নাই। বুঝছি, ইটা তারা আসলে ওখানের ভাইয়ে কইছলা, এই যে ওটা মনে হয় তারা নায় নি? যে ওটা ওটা আমরা। আপনারা নি, তো ও ভাই কইলা তারা আর দে, ও যে ঠিক আছে, আপনারা অবশ্যই ভাই, দেখিলিবা, লগে থাকউক্কা, অখন স্পিডবোটের একটা দৌড় দেখিলিবা, আপনারা লগে থাকউক্কা, সাথে থাকউক্কা। আমার পাইলট ভাই দেখউক্কা, ঘুরাইরাও। ইটা আপনারা রাঙ্গাউটি রিসোর্টে নি ভাই ইটা? ঠিক আছে, ঠিক আছে। এখান থেকে 1 কিলোমিটার রাঙ্গাউটি রিসোর্ট। ইটা ও রিসোর্টের নৌকা। আসলে আমরা বুঝছিলাম ও শিশু পার্কের, আসলে না, ইটা দেখা যায় আলাদা, তারা রিসোর্টের নৌকা। ও বাবারে। ওয়াও, ওয়াও, wow, মাশাআল্লাহ। দেখা নি, দেখা নি। ওয়াও। সুন্দর। মাশাআল্লাহ, মাশাআল্লাহ। ও দেখো, আমার ড্রাইভার ভাই দেখো, ঠিক আছে ভাই। সালাম দেও ভাই। দোয়া করবা ভাইর লাগি। ভাইর বেশি বেশি ট্রিপ অইতো। সকল আউক্কা সরাত ভাই, ভাইর লগে যোগাযোগ করার ব্যবস্থা আছে নি? ভাই, আপনার নাম্বার দিবা, বুঝছইন নি? এটা আপনার ঢাকার নাম্বার, এটা না। পার্সোনালি আমার নাম্বার নিতে গেলে। যে আপনার নাম্বার দিবা ভাই। মুখটা কইলেই বলি। যে কউক্কা। 01729। জি। 68। জি। 67। জি। 11। 11, মাশাআল্লাহ। আপনার নাম? লতি। ঠিক আছে, ও তো কউক্কা, আমরা, ও দেখো। হ্যাঁ, আসলে ভাই। দেখো, দেখো, পানির বাদাম দেখো বা। মাশাআল্লাহ, মাশাআল্লাহ। কত সুন্দর ভিউ আর দেখরা নি? দেখি তো ব্রেক আছে নি ভাই? ও মাই। ও ভাই, আইছইন নি? ধন্যবাদ ভাই, আপনার লগে মাতিয়া ভালা লাগলো। এখন দেখা অইবো ইনশাআল্লাহ। ধন্যবাদ ভাই, দেখা অইবো ভাই, রতি ভাই, ঠিক আছে না নি? আপনার নাম্বার আছে, এখানে ও কেউ যদি সরতা চায় না, আপনার লগে যোগাযোগ করবা, বুঝছইন নি? কল করবা আপনারে। যে কোনো সময় ফোনে কন্ট্যাক্ট করতে পারেন। জি, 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 জি। আসসালামু আলাইকুম ভাই। যাই ভাই, কষ্ট দিলাম আপনারে, ধন্যবাদ। বেশিরভাগ টাইম হইলো 10টা থেকে সন্ধ্যা পর্যন্ত। ভাই, আসসালামু আলাইকুম ভাই, আপনার নাম কিতা ভাই? জি, আমার নাম সামি ভাই। সামি? জি। আমার ছেলের নামও সামি ভাই, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আপনে তো ইনো কুনান থাকি আইছইন আপনে? আপনে আইছে ও তারার বাড়ি, মেহমান। মেহমান না, এখন আর ও শুধু কি ওটা কিতা করে? ঠিকই দাম আছে, এটা কিলা কিতা, কোনটা? আচ্ছা, জিজ্ঞাসা করতে নিলে মাতুক্কা ভাই, একটু তাই জানতে চারা আপনার কাছে এটা কিলা কিতা, এটা সামনে আইছেন। জিজ্ঞাসা দাম এটা কিলা কিতা, কয়টা থেকে কয়টা টাইম আছে? আমরা তো এখানে টিপ মারি না, রাঙ্গামাটি রিসোর্টে টিপ মারি। হ্যাঁ। এই জায়গার মধ্যে আপনার অফিস টাইম হইলো 10টার পর থেকে সন্ধ্যা 6টা পর্যন্ত। এক্ষেত্রে আমরা 15 জন মানুষ নেই। তুলিলাম না, তুলিলাম না মাছ। আচ্ছা, আপনে একটু আগুয়া ভাই, সামনে আগুয়া, বুঝলিবা বলতা। হ্যাঁ, ও বলতা, ওনে বুঝলিবা সবটা হইছে। চড়তে চাইলে, স্পিড বোট যদি চড়তে চান, সেক্ষেত্রে আপনারা 10টার পর থেকে সন্ধ্যা 6টা পর্যন্ত যে কোনো সময় কন্ট্যাক্ট নিতে পারেন। এই জায়গায় যদি উঠেন, এটাই উঠেন, আমরা 2 কিলোমিটার টোটাল লেকটা। তো যাওয়া আসা 4 কিলোমিটার। বুঝছি। 4 কিলোমিটারে আমরা ভাড়া নিতেছি 2500 টাকা। কয় ঘন্টা সময় লাগবো? সময় তো স্পিড বোটে 4 কিলোমিটার তো কোনো ব্যাপারই না। বুঝছি, আপনার কস্ট হলো 2500 টাকা, 2 কিলোমিটার, 4 কিলোমিটার চড়াইব না নি? ওটা বুঝছি। টোটাল 4 কিলোমিটার দূরিবে। বুঝছি। এক্ষেত্রে ভাড়া হইবে 2500 টাকা। বুঝছি। 10 থেকে 15 জন মানুষ যাবে। এক লগে থাকবো। Thank you very much. এই বোটটা, জি। এই বোটটা সম্বন্ধে একটু বলি। এইটা, এইটা? এটা আমরা 1500 টাকা ভাড়া নেই। আর রাউন্ড দাও কয়টা? এই টোটাল 4 কিলোমিটার দূরিবে। আপনার এই ফিস বোটর অইলো গিয়া 2500 টাকা কইলা, আর এটা 1500 টাকা কইলা। কেনে? ও, মানুষ কম এর লাগি টাকা কম নায় নি? তা আসলে আপনার ইনো আইলে মোটামুটি সুযোগ সুবিধা মানুষে পাইবো, ভালোই পাইবো, নায় নি? ঠিক আছে, ওকে, ধন্যবাদ ভাই। আর সাজিম ভাই, খুদা না গেলে এখন তো কইতাম অইবো। রাজনগর থাকি ঘুরি যায়, রোডে দিয়ে মানুষ আয় সম্ভবত। আজ আমরা মৌলভীবাজার আইন। না, বিভিন্ন প্রজাতির গাছ হকল আছে এখানে, সুন্দর একটা পরিবেশ আসলেও। একটা পর্যটন নগরী রূপান্তরিত অইছে। আর কিছু ভাইয়াইন হকল আছইন, তারা ছবি তুলরা এবং তারা একটা সৌন্দর্য উপভোগ কররা এবং এনজয় কররা। ভাই, আসসালামু আলাইকুম। আমরা সিলেটি অনলাইন থাকি আইছি, সাক্ষাৎকার দিবানি ভাই আপনারা? জি ভাই। হ্যাঁ, জি, ইনশাআল্লাহ। সালেহ চৌধুরী শ্বশুর বাড়ি। আপনি? মোহাম্মদ রাজু। আসসালামু আলাইকুম। হ্যাঁ। আমার নাম রনি আহমেদ। আসলে আমরা একটা মনোরম প্রকৃতির মাঝে আইছি দেখার লাগি। আসলে এই প্রকৃতি আমরা উপভোগ করলাম, খুবই ভালা লাগে। আর আপনারা আইছইন, আমরার পক্ষ থাকিয়া আপনারারেও thanks জানাই। আপনারা এত সুন্দর একটা মনোরম পরিবেশ তুলিয়া ধরার লাগি। আর আমি আমার পর্যটক ভাই হকলরে কইমু, তারা সব আইতা, এ মনোরম প্রকৃতিটা তারা আইয়া উপভোগ করতা, ওটাই আমার। আসসালামু আলাইকুম। ধন্যবাদ ভাই। গাড়িতে লাইভ অইবো নি? আচ্ছা। আচ্ছা, আচ্ছা। ইনশাআল্লাহ। লো, তাই জানি ভাই, দেখো। আপনি মুরব্বী মানুষ ভাই। জি, জি ভাই। দেখাই না, দেখাই না, সকল ভিউয়ার্সরে দোয়া করবা আমার লাগি। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ। রহমান দেখাই, ইনশাআল্লাহ, দেখো গা। যে মনু ব্রিজ, মনু ব্রিজ যেটা এখানে পানি আটকানি হয়, এ মাসও আটকাইয়া, বিভিন্ন ক্যানেল হকল আছে, আমরা খেত করার লাগি দেওয়া এখানে। আসলে মূল অইলো ওটা কৃষক হকলে খেত করতা, ওখানে পানিরে বান্ধিয়া পানি ডাইভার্ট করিয়া নেওয়া হয় আওরেদি, এবং আওর থাকি খেত করার লাগি পানি সেচ প্রকল্প করা হয়। ওদিকে আবার একটা আছে কাশিমপুর পাম্প হাউস আছে, ওখান থাকি পানি আবার ওবায়দি নিষ্কাশন করা হয় পানি। আর এটা অইলো আমরা মাথাভাঙ্গা মনু ব্রিজ, ওটা নয়টা না আটটা দরজা আছে। এই আটটা দরজা থাকি অনেক সময় পানি বন্ধ করিয়া অন্য মুখায় নেওয়া হয় পানিরে। তো লগে থাকউক্কা ইনশাআল্লাহ। আর ওই দেখউক্কা, এটা আমরা যে মনু ব্রিজের উপরে, মনু নদীর সৌন্দর্যটা দেখছইন নি? অনেক সুন্দর জাগা আসলে, আসলে খুব সুন্দর জাগা এটা। ভালোও লাগে, মোটামুটি পরিবেশ ভালা। আর দেখউক্কা, এখন একটা এমন একটা সিনারি আইছে আসমানর এবং নদীর মাঝখানো। দেখা যায় গোধূলি লগ্ন যেটা, যারে কয় আর কি, এই গোধূলি লগ্নটা। আর সূর্যটা মনে হয় ডুবি গেছে সেদিন ভাই, না কিতা? জি ভাই। সূর্যটা মনে হয় ডুবি যার, ডুবি যাওয়ার পথে পথে সূর্য। জি, জি, জি। ও দেখো আমরা মনু গাং। আমার ফ্রেন্ড আছে জাহাঙ্গীর আলম মুবশির, তাইন কইরা তাইনর নাইস, আমি মিস করি আমার এলাকা। Thank you Mubashir ভাই, জাহাঙ্গীর আলম মুবশির ভাই, তোমার এলাকাত আইছি। যদি কইতা, আগে কইতা, তো বাইরে থাকি চা খাইয়া আইলাম নে মনে কয়। জি ভাই, মুবশির ভাইরে কইলাম, চা খাইয়া আমরা আইলাম নে বাড়িতে গেলে, এখন তো বাড়ি চিনলাম না ভাইয়ের লাগি। আর যাইতাম পারতাম নায়, ভালা আছো তো? ইনশাআল্লাহ। আর লগে থাকবা, দেখবা, আর শেয়ার করবা। কিলান লাগলো লাইভটা কইবা আপনারা। আর যদি একটুকু আপনারার মনের মাঝে আমরা খোরাক নিতাম পারি বা মনর মাঝে কুনু তৃপ্তি দিতাম পারি, আমরার যে সার্থক অইবো। হয়। নিমুগি, সব ভিউয়ার্সরে ধন্যবাদ জানাই, আমরার লগে আছলা করি অতখান লাইভো দেখছইন। তে বিদায় নিলাম। আসসালামু আলাইকুম।